আর মুর্শিদরে তুলিয়া লইও খেলুয়ার মাঝে। রাতা দিনা বাইয়া যাইও, আনন্দ বিরাজে রে মোর ভাই, কুল বাইয়া বাইরে বইটা ফালাইও রোজাইয়া। আউলিয়ার মহব্বত অন্তরর মধ্যে যদি সে থাকে, দিলর মধ্যে যদি সে থাকে, তাহলে নবীর মহব্বত পাওয়া যায়। আর নবীর মহব্বত অন্তরর মধ্যে যদি থাকে, দিলর মধ্যে আপনার থাকে, আল্লাহ পাওয়া যায়। কউক্কা সুবহানাল্লাহ। আল্লায় কুরআন শরীফর মধ্যে ঘোষণা করইন, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله"। কুল কইয়া আল্লায় তান নবীর দিকে ইঙ্গিত করছইন, "ও নবী, ও বন্ধু, তুমি কইয়া দেও, ও বন্ধু, তুমি কইয়া দেও, তুমার উম্মত অকলরে, তারা যদি চায় আমি আল্লারে পাইতে হয়, অর্থাৎ আমি মাবুদরে পাইতে হয়, তাহলে আগে তুমার লগে কুটুমালা লাগাউক।" ফাত্তাবিউনি শব্দ ইখানর মধ্যে আইছে। আগে তুমার লগে কুটুমালা লাগাউক। আর তুমি মুহাম্মদুর রাসূলুল্লাহর লগে যদি কুটুমালা লাগাই দে, তাহলে আমি আল্লাহর লগে কুটুমালা লাগাইতে বেশ সময় লাগতো না। কউক্কা সুবহান। আর আমি অইলাম গিয়া গফুরুর রহিম, আমি মাফ করিয়া দেই, আর মাফ করনেওয়ালারে আমি অত্যন্ত ভালোবাসি। আবার কও সুবহানাল্লাহ। তো নবীর লগে এবং অলি আল্লাহ অকলর লগে মায়া আছে না নি? আইজকু মহফিল তৈয়ার করা অইছে অলিরে কেন্দ্র করিয়া, অলা না নি মা? হযরতে জুনাইদ বগদাদি রহমাতুল্লাহি তাআলা আলাইহি আপনার কইছইন, আফদালুল ইবাদতে মুহাব্বাতুল আউলিয়া। যত আফজল এবাদত আছে, যত উম্মত এবাদত বন্দেগি আছে, সবচাইতে উত্তম এবাদত অইলো গিয়া আউলিয়া অকলর লগে মহব্বত। বাক্কা মুটা মাত মাতিছইন, খিয়াল করিও। আমরা জানি নমাজ আফজল এবাদত, অলা না নি মাত, আপনে তো এশার নমাজ পড়ি আইছো। নমাজ আফজল এবাদত, রমজান শরীফ রোজা ধরি আফজল না নি? আফজল এবাদত। কুরআন শরীফ তিলাওয়াত আফজল এবাদত। হযরতে জুনাইদ বগদাদিয়ে ই কথা না কইয়া কইছইন, আউলিয়া অকলর মহব্বত উত্তম এবাদত, সব থাকিন বালা। হ্যাঁ, তো বুঝা লাগবো। ও তাইন কুন কারণে কইছইন যে উত্তম আফজল এবাদত আউলিয়া অকলর মহব্বত? বলে তার কারণ, আউলিয়ার মহব্বত অন্তরর মধ্যে যদি সে থাকে, আউলিয়ার মহব্বত অন্তরর মধ্যে যদি সে থাকে, তাহলে এই মানুষর ভিতরর মধ্যে আল্লাহর খৌফ, আল্লাহর ডর থাকবো। এই মানুষে অটোমেটিক আপনার নমাজ পড়িবো, এই মানুষে অটোমেটিক রমজান মাস আইলে রোজা ধরবো, এই মানুষে অটোমেটিক আপনার কুরআন শরীফ তিলাওয়াত করবো। ও তাইন গুলমুল আপনার মাত মাতিছে, মাতটা বুঝাইছে না? তো যাই হোক, আমরা অলি আল্লাহ অকলরে ভালোবাসি। আর অলি আল্লাহ অকলর মধ্যে এই অলির ক্যাটাগরি আপনার আছে। অলি আল্লাহ অকলর মধ্যে এই অলির ক্যাটাগরি আপনার আছে। কেউ গৌস অইবা, কেউ গৌসুল আজম অইবা, কেউ আবদাল, কেউ আওতাদ, নজি ইত্যাদি। হাদিস শরীফর মধ্যে আপনার বিভিন্নভাবে আপনার আছে। এর মধ্যে এই এক গুরু আপনার আছইন মজজুব অলি আল্লাহ, আর এক গুরু আপনার সালিক। তো আমি প্রায় সময় কইছি, মজজুব সম্বন্ধে কিছু ইখতিলাফ অকল থাকি যায় গিয়া। কথা প্রসঙ্গে আইছে, এর গতিকে আমি ভাঙ্গিয়া দিই। কুনু কুনু মজজুব অলি আল্লাহ আপনার আছইন, আপনার নমাজও আপনার পড়িতা না, রোজাও ধরতা নায়, পাগল বেশে আপনার ঘুরিবা। ইলা আছইন, প্রায় পাইছি। আর কুনু কুনু মজজুব আছইন অলি আল্লাহ, নমাজও ঠিক আছে, রোজাও ঠিক আছে, হ্যাঁ, হাবুতা আপনার বহাল আছে। দুনিয়ার মানষে আপনার মান্ডা, দুনিয়ার মানষে এনে মান্ডা। আর না করে সে নমাজ রোজা, না করে বন্দেগি। আর না করে সে নমাজ রোজা, না করে বন্দেগি। বন্দের বানে চাইয়া থাকে দিয়া দুইটা আঁখি রে, যে খাইয়াছে প্রেমের নিশা রে। আর যখন খাইল তখন পাইল আরো এক জীবন। আর যখন খাইল তখন পাইল আরো এক জীবন। হকিকতর কবু তার না হইছে মরণ রে, আরে যে খাইয়াছে প্রেমের নিশা রে। আর দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। আরে দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। না লাগে তার গরম জাঙার মাশুকের দেওয়ানা রে। আরে যে খাইয়াছে প্রেমের নিশা রে। এশ সিনার মধ্যে থাকে। বলে, "নিলাম বাজার যাইমু।" বাজারর মধ্যে গিয়া মায়া কতখান, মহব্বত কতখান কিনিয়া লইয়া আইমু, পাইবায়নি? পয়সা দি পাইবায়নি? তোরা মাতো না, পাইবায়নি? পাইতায় না। ইটা সিনার মধ্যে থাকে, প্রকাশে দেখাইল যায় না। তো এদের এশক সিনার মধ্যে, সিনার মধ্যে। এর গতিকে আমরা শরীয়তর মসলা অইলো, শরীয়তর মসলা অইলো গিয়া একজন মানুষ যদি আকাশর দিকে উড়িয়া যায় আর পানি বায় যদি চড়ে হাঁটে, নমাজও পড়ে না, রোজাও ধরে না, হাজা শয়তান। শরীয়তর মসলা অইলো গিয়া। এখন মানতায় নি এরারে? দুনিয়ার মানষে মানের। তো শরীয়তর মসলা তো ফিট করা লাগবো। ও শরীয়তর মসলা অইলো গিয়া, একজন মানুষ যদি পাগল অই যায় গিয়া, তার লাগি নমাজ মাফ, পাগলে কিতা নমাজ পড়িতো? পাগলে কিতা নমাজ পড়িতো? একজন মানুষ যদি বেহুশ অই যায় গিয়া, কুনু একজন হঠাৎ মানুষ বেহুশ অই গেছে গিয়া, এশার অক্ত আজান অইছে, নমাজ গুইয়া যায়, তার উপরে নমাজ সাবিত নায়। বেহুশ বেটা কিতা নমাজ পড়িতো? হ্যাঁ, যখন আপনার বেহুশ থাকিন হুশ অই যাইবো গিয়া, তখন নমাজ তার উপরে সাবিত অই যাইবো। মাতটা বুঝছো না? তো মজজুব যারা ওলি আল্লাহ অকল, এরা মূলও আপনার বেহুশ অবস্থায় থাকইন। আছে না নি মা? বন্ধুর লগে, ডাইরেক্ট বন্ধুর লগে আপনার কানেকশন। হ্যাঁ, ইটা তারা মানুষ তার মধ্যে আপনার নিজে নিজে নাই। হ্যাঁ, আল্লাহর জাতে এরার আকলরে আপনার ছিনাইয়া লইয়া গেছইন গিয়া। কউক্কা সুবহানাল্লাহ। এরার সম্বন্ধে মুসলিম শরীফ, বুখারী শরীফর পরে যে কিতাব, ইখানর নাম অইলো মুসলিম শরীফ। ও মুসলিম শরীফর মধ্যে আপনার হাদিস আছে, "من أكبر وأسس مزروع بالأبواب لو يوبأ له لو أقسم على الله لأبره." আল্লাহর হাবিব সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, আখেরি জমানার মধ্যে রে, এক গুরু আপনার পাগল বেশে আপনার ঘুরিবা, শরীলর লেবাসও আপনার বেশ বালা আপনার অইতো নায়, চুলও আপনার আউলা জাউলা আপনার থাকবো। মানুষর দরজায় দরজায় আপনার যাইবো, কিন্তু মানুষেও আপনার কুনু মানুষে আশ্রয় আপনার দিতো নায়, ধাক্কা মারি খেদাইবো। কিন্তু আল্লাহর কাছে এরার এত ঘনিষ্ঠতা আপনার সম্পর্ক রইগেছে গিয়া। মাবুদর কাছে দাবি করিয়া, কসম করিয়া যদি কুনু কিছু আপনারে চাইলায়, আল্লাহর জাতে এরার দাবিরে, এরার কসমরে আপনার ফিরাই দেইন না। জুরে বলো সুবহানাল্লাহ। তার নাম মাজজুব। তার নাম অইলো কি? মজু, আমার একটা নেচার, আমি যখন আপনাইনতর দোয়া বিভিন্ন জাগা যাইতে হয়, তখন গাড়ি লইয়া যখন বাইর অই, তখন পইলাউ আমি আমার বাড়ির কিনারাত সরকি শাহ বাবারে পাই, আমি প্রায় সময় কইছি। সরকি শাহ বাবারে পাই, নাম তো শুনছইন না নি? সরকি শাহ নাম শুনছইন না? সরকি শাহ বহুত বড় একজন মৌলানা আছলা, কামিল মজজুব অলি আল্লাহ। আমি আমার সরকি শাহ বাবারে সালাম দেই, সালাম না দিয়া আপনার পার অই না। এটা বুঝছেন না? করিমগঞ্জদি আইলে, অউ আপনার বদরপুর পার অইয়া আপনার পাই আদম খাকি, 360 আউলিয়ার লগর একজন, সালাম না দিয়া আমি পার অই না। এটা আমার নেচার, যতদিন আমি গাড়ি লইয়া আপনার বাইর অইছি। যাই হোক, তো আল্লাহর জাতে এদেরে আপনারা মায়া করি লইছে। এরা যদি চায় আল্লাহর কাছে কুনু দাবি করিয়া, কসম করিয়া কুনু কথা কইলাইন, আল্লায় এরার দাবিরে, এরার কসমরে ফিরাই দেইন না। কউক্কা সুবহানাল্লাহ। বাহ্যিক দেখতে এই বেশ বালা নায়, কিন্তু এরার ভিতর আপনার খোলা, ভিতর আপনার খোলা। گرچه ظاهر می‌شود از خاکسار، باطنش از نور معنا برشمار. আল্লামা জালালউদ্দিন রুমিয়ে কয়, দেখবায় পাগল মুখা, পাগল মুখা দেখবায়, কিন্তু এরার ভিতর আল্লাহর নূর দিয়া আপনার ভরা। কউক্কা সুবহানাল্লাহ। আল্লায় এদেরে মায়া করি দিছে। এরা আল্লাহর গেছে দাবি করলে আল্লায় আপনার কুনু আইন। ঠিক বুঝছো না? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম একজন নবী। আপনাইনতে তো জানইন, নবী অকলর মধ্যে হযরতে মুসা নবীর গুছা বেশ আছলো, আছে না নাই? মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহর গেছে একদিন কইছলা, "আল্লাহ, আমি তুমারে দেখতাম।" আল্লায় কইলা, "لن تراني।" কোরআন শরীফর মধ্যে আনছইন, "لن تراني", আমারে দেখা সম্ভব নায়। কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামর লকব অইলো কালিমুল্লাহ। আল্লায় এক একজন নবীরে লকব দিছইন। হযরতে ইব্রাহিমরে লকব দিছইন খলিলুল্লাহ। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে লকব অইলো ঈসা রুহুল্লাহ। আর আমাদের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব অইলো হাবিবুল্লাহ। কউক্কা সুবহানাল্লাহ। ইব্রাহিমর লকব অইলো খলিল, খলিলর অর্থ অইলো গিয়া আপনার অন্তরঙ্গ বন্ধু। খলিলর অর্থ অইলো গিয়া বন্ধু। আর হাবিব যে, হাবিবুল্লাহ, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব, হাবিবর অর্থ অইলো গিয়া আপনার বন্ধু। কিন্তু খলিলে আর হাবিবে সামান্য পার্থক্য আছে। খলিলে আর হাবিবে ব্যবধান আপনার আছে। খলিলে আপনারা চাইন কিভাবে আল্লাহর জাতরে আপনার খুশি করতা, কোন রঙে, কোন কৌশলে আল্লাহরে কিলা আপনার রাজি করা যায়। খলিলর অর্থ অইলো গিয়া, আর হাবিবর অর্থ অইলো গিয়া, আল্লায় চাইন তান বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কত বিলে খুশি করতা। কউক্কা সুবহান। বেশ কম আছে না? হ্যাঁ, বেশ কম আছে। আল্লায় তান বন্ধুরে আপনার মায়া করছে, আমি দিকে যাইয়ার না। তো আল্লায় এক একজন নবী অকলরে আল্লায় লকব আপনার দিয়া দিয়া আপনার গেছে। তোরা দুরূদ শরীফ পড়ো মহব্বতে, اللهم صل سيدنا مولانا محمد وعلى آل سيدنا مولانا। আরো জোরে করি পড়ো, اللهم صل مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم সাইয়েদেনা মাওলানা মুহাম্মদ। তো হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর লকব অইলো কালিমুল্লাহ, আল্লাহর সঙ্গে কালাম করইন, কিন্তু দেখা নাই, কালাম করা। একদিন আল্লাহর জাতরে কইলা, "রব্বুল আলামিন, তুমার সঙ্গে আমি কালাম করি, কিন্তু আল্লাহ, তুমারে একবারটা দেখতাম চাই, আমারে একবারটা নয়ন ভরি আপনারে দেখাই দেও না।" আল্লায় কইলা, "লান তারানি, ও মুসা, আমারে তুমি আপনারে দেখা আপনার সম্ভব নায়।" বুলে, "তার কারণ?" বুলে, "আমার যেগু পাওয়ার যেগু আছে, পাওয়ার যেগু আছে, এগু তুমি ধরতায় পারতায় না।" ও মুসা নবী, নবীর গেছে ই পাওয়ার আছে না? নবীর গেছে নূর আছে না নি? হ্যাঁ, আছে। কিন্তু আল্লাহর সঙ্গে মিলাইলে কাম অইবো না। আল্লাহ তান আল্লাহ, কুল হু আল্লাহু আহাদ, আল্লাহ তাইন আল্লাহ। আল্লায় হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে কইলা বুলে, "ও মুসা, তুমি যে কথা আপনার কইছো, সেই কথারে আপনার উড্ড করিলাও। আমারে আপনারে দেখা আপনার সম্ভব নায়, রব্বুল আলামিন। আমি চাই একবারটা নয়ন ভরি তুমারে আপনারে দেখতাম।" বারবার, বারবার যখন রিকোয়েস্ট করা আপনার শুরু করি দিছইন, ও আল্লাহর জাতে আপনার কইলা, "ও মুসা, তুমি আমারে দেখতে অইলে ময়দানের মধ্যে নয়, যাও আপনার পাহাড়র মধ্যে গিয়া আপনার উঠো। পাহাড়ো উঠো।" ও মুসা আলাইহিস সালাতু ওয়াস সালাম, লম্বা মাত, কোরআন শরীফর মধ্যে আনছইন, কয় তুরর পাহাড়ো আপনার উঠিছইন। কয় তুরর পাহাড়র মধ্যে আপনার উঠিছইন, 70,000 পর্দার ভিতরে সামান্য আপনার একটা জিলওয়া, সামান্য একটা জিলওয়া আপনার দেখাইছইন। ফাখাররা মুসা সাইকা, মুসা আপনার বেহুশ অইয়া আপনার উল্টিয়া আপনার পড়ছইন। আল্লাহর তজল্লি আপনার যাইতা পারছইন না। হ্যাঁ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম 40 দিন পর্যন্ত আপনার কয় তুরর পাহাড়র মধ্যে আপনার বেহুশ আপনার রইছইন। এর বাদে যখন আপনার হুশ আইলো, ও আল্লাহর জাতে আপনার কইলা, "ও মুসা, আমি তুমারে দেখা দিছি, তুমি আমারে দেখছো নি?" বুলে, "ইয়া আল্লাহ, সামান্য এক জিলওয়া দেখলাম, আমি তো আপনার একবারে শেষ।" আল্লায় কইলা, "ও মুসা, চাইয়া দেখো রে, এই কয় তুরর পাহাড় জ্বলি আপনারে ছাই সুরমা অইলো। কয় তুরর পাহাড় জ্বলি আপনার ছাই সুরমা অইগেছে গিয়াও, কিন্তু ও মুসা, আমি তুমারে আপনারে হেফাজত করিলাইছি, মায়া করিলাইছি। একমাত্র আমার বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আপনার খাতিরে, আমার বন্ধুর উসিলায় তুমারে আমি মায়া করছি। নতুবা কয় তুরর পাহাড় জ্বলিয়া যেইভাবে আপনার ছারখার অইছে, তুমারে জ্বালাইয়া অউভাবে আমি ছারখার করিলাইলাম অয়।" জোরে বলো সুবহানাল্লাহ। মুসা, একজন নবী অধৈর্য অইগেছইন গিয়া। একমাত্র আমরা নবীর উসিলায়। এর গতিকে আমরা বালা মানষর উসিলা লই, লই না নি? হ্যাঁ, ও আইজ সব জমায়েত অইছি। এই অলির উসিলা লইয়া যখন দোয়া করমু, মাবুদে ফিরাইবো নি আমরার দোয়া? আমরার আকিদা কিতা বিশ্বাস আছে না? নিশ্চয়। বালা মানষর উসিলা লইয়া দোয়া করলে আল্লায় দোয়া ফিরায় না, কউক্কা সুবহানাল্লাহ। আর আল্লায় কোরআন শরীফর মধ্যে কইন, "ওয়াবতাগু ইলাইহিল ওয়াসিলা।" আর বিন উসিলায় আল্লাহ বড় কঠিন, খেয়াল করিও। ভক্তি ভাবে মতি মিলে কোন পাগলে কয় রে পাষাণের মন। ও মন আল্লাহ পাওয়া মুখের কথা নয়। আল্লাহ পাওয়াটা বড় সুজা, আর আল্লাহ পাওয়াটা বড় কঠিন। হ্যাঁ, তসউফর কিতাবর মধ্যে আপনার আনছইন যে খানায়ে কাবা, খানায়ে কাবা আল্লাহ পাইবার এক জরিয়া, আর পীর মুর্শিদ আল্লাহ পাইবার এক জরিয়া। কউক্কা সুবহানাল্লাহ। আমার বিশ্বাস এবং দিলে প্রাণে সাক্ষী দের, এই অঞ্চলর বহু মানুষ সিলসিলা লঙ্গর করার মধ্যে ধরনেওয়ালা আছে। আর আমি প্রায় জাগাত গেলে উপদেশ দেই, কই, নসিহত করি যে যারা লঙ্গরর মধ্যে এই ধরাত আছইন, মজবুত করি ধরবা, যে কুনু আপনার সাব অউক্কা, আমি কুনু জোর নাই, সব ঠিক আছে। আর যত অলি আল্লাহ অকল আছে, সব অলি আল্লাহ অকল মকবুল অলি আল্লাহ, হুসুলান আল্লাহ। তো যারা ধরছইন না, যারা ধরছইন না, বুলে, "আমি আবো যুবক রইছি, আর আমার আবো দাড়ি উড়ি আবো অইছে না, তে এখন ধরি লইতাম নি, থুড়া বাদে", ইলা মনো আনবা না। ওবা, কার কুন দিন আপনার মউত অইবো, কেউ কইতাম পারবো না, থুড়া মাতো না। ইতা সব বড়া তো আপনার লিপিবদ্ধ অইগেছে গিয়া। রেজিস্টারির মধ্যে লেখিলাইছইন, لا يستأخرون ساعة ولا يستقدمون। যখন সময় বাটি অই যাইবো গি, 1 সেকেন্ড আগে দিও যাইতো না, 1 সেকেন্ড পরে দিও না, যাইতো না। এর গতিকেই এই জিন্দেগি আপনার লম্বা নায়। আজকাল আগর আগর মানুষ বেশি বাঁচিতা, আগর আগর মানুষ বেশি বাঁচিতা, এখনকুর মানুষ বেশ বাঁচইন না। শত খুব কম যায়, 60, 70, 80, 90র ভিতরেও আছে না নি মা? রশি বাটি অই যায় গিয়া। অনুরোধ থাকবো আপনাইনতর খেদমতর মধ্যে, যারা আপনার লঙ্গর করার মধ্যে আপনার ধরছইন না, বয়াত অইছইন না, বালা একজন চাইয়া, আমি ইখান কইতাম না, অমুক সাবর গেছে ধরিলে, অমুক সাবর গেছে ধরিলে, ইখান আমি করি না। তুমার দিলে প্রাণে সাক্ষী জানে দে, একজনরে ধরি লইবা, ইনশাআল্লাহ তাআলা আপনে কামিয়াব অইবা। হাদিস শরীফর মধ্যে আপনার আনছইন, "من مات وليس في عنقه بيعة ومات ميتة جاهلية।" কেউরর যদি ছয় আপনার কান্ডারি আপনারে থাকইন না, পীর মুর্শিদ থাকইন না, আর এই মানুষ দুনিয়াত থাকি আপনারে যদি বিদায় নে, ও ভাই, দুনিয়াত থাকি আপনার বিদায় নিবো, যাইবো, ঠিক আছে, কুনু আপনার বাধা নাই, তার হায়াত ফুরাইছে, তার গেছে। হ্যাঁ, তার রশি বাট্টি অই গেছে গিয়া, আজরাইল আইছইন, আপনার লইয়া গেছইন গিয়া। কিন্তু দুনিয়াত থাকি যাইবো, ঠিক আছে, কিন্তু বালা হালতে দুনিয়াত থাকি আপনার যাইতো নায়। জাহিল অইয়া শয়তানর মুরিদ অইয়া দুনিয়াত থাকি আপনার যাইবো। ইটা বুঝছো না? এর গতিকে দেখইন তো টাউন এলাকার মধ্যে বড় বড় লোকে কুকুর ফালইন না নি? ইবা তো আপনার গেইটর ওয়ালর মধ্যে আপনার লেখা থাকে, দেওয়ালর মধ্যে লেখা থাকে, "কুকুর হইতে সাবধান।" আর যে বেটা, যে মালিকে কুকুর যেগু আছে ফালে, এগুর দেখিও গলার মধ্যে আপনার বেল্ট আছে, বেল্ট লাগায়। বেল্ট লাগানির অর্থ কিতা জানছো নি? এগুর, এই কুকুরর মালিক আপনার আছে, পরিচয়র লাগিন মালিক আপনার আছে। তো আমার দুস্ত অকল, বুজুর্গ অকল, কান্ডারি যদি ছয় আপনার থাকি যাইন গিয়া, তুমার আমার আর কুনু চিন্তা রইতো নায়। মাতটা বুঝছো না? মুর্শিদের উসিলায় মিলে প্রাণ বন্ধু আর দর্শন, অবুঝ মন। চিনলায় না রে মনা তুমি গুয়াইলায় জীবন। এর গতিকে তুলিয়া লইতায়। আর মুর্শিদরে তুলিয়া লইও খেলোয়ার মাঝে। রাতা দিনা বাইয়া যাইও, আনন্দ বিরাজে রে মোর ভাই, কুল বাইয়া বাইরে বৈঠা ফালাইও রোজাইয়া।